ตื่นเต้น เออ เฮาก็นอน ไป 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 ไอ้ขบอน ทางมาไกล ไอ้ขบอน ไป ไปตึกแห ไป ตื่นโตนะเจ้านะก็ได้ เมื่อย มันสิตื่นโตห่าหยัง มันบ่เอาชีวิตไปถิ่มอยู่ก่อน มันไม่โจทย์กระบุนหัวแล้วเดี๋ยวนี้นะ โอ้ มีห้าวมันดึงขึ้นมาเว้ย เบิ่งแน่นี่ มือขาน้อยนี่ก็ได้เลือดซ้ำนี่นะ ไปสิเอาจักโล เอาเพื่อเมือไปกินเฮือนแน่ บ่แล้วก็อยากกินปลามันผู้ หน่อไม้น่ะก็จนเหลือตา เจ้านี่ฮ้องหาว่อนๆเลย ได้ย่างมาก่อน เมื่อย ผู้หมักนักๆนั่น ป๊าด สิจักกิโลพี่น้อง ห้าต้มเนี่ยตัวลอยได้เห็นแก่โตอีกแล้วนี่ปลา คือโตห่าอีหยัง กูมาฮอดก่อน กูกระบุนหัวกูแล้ว กูบ่เป็นลมให้ชั่วหามมา ตายขนาดนี้ สวัสดีอีกรอบจ้าพี่น้อง ไปหาหน่อไม้มาก็แต่บ่กินดอกจ้า หน่อไม้สิเมือไว้แกงอยู่บ้านอำมาลามื้ออื่น มื้อนี้สิกินปลา สิมาปิกนิกกันอยู่ที่แพ แพของนางนะจ๊ะ มา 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 มาเบิ่งไอ้ขบอนตึกแห เจ้าสิตึกแพใดอ้าย เรียกว่าเสือกแพหลุด น้ำฝั่งใดเอ่ย อ้ายสิตึกฝั่งใดอ้าย ตึกฝั่งใดก็ได้ บ่มีเสือกสะได ว่าสินั่งฝั่งใด ลกเอามอยมึงนะ ลกเอามอยมึงนะ เฮ็ดซ้ายก็ได้ ยาวปานนั้น มอยนะยังงาม เอ้ย เอาซ้ายหน่อยๆ ไป งานนี้ไม่ต้องพึ่งผู้ชายนะคะ ผู้หญิงมีไข่ของเรานี่แหละตึกกันเองเลย ผู้ชายในตัว เออ เวลาอยากกินปลาเฮากับพี่ผู้ชายเขาสิง คันยามเฮาอยากกินปลา กินปลาตึกซ่อนตึกแห แรกเลย พี่ผู้ชายกับเขาสิงเฮาจ้า ต้องมนใด โอ้ย ใช่ก็ได้นะกองคอ มึงสิบ่ลงน้ำ ลงน้ำแหบ่ บ่มีแนวของติ มึงก็กระเทินแล้วมึงก็เฮ็ดตีตกนะ มื้อให้ป้าวงผู้ตึกเน้นของ โอ้ย ผู้ชายตายห่ายัง ไปหานุ่งสิ้นโลด เอาผู้ชายเขาบ่เคยตึกสู่ มันบ่ตึกแหบ่เป็น นี่ แตกย้อนกระเทยอีชู ผู้ชายก็บ่แม่นว่าเขาสิเป็นเบิดสู่คนเสมอไปสู่ เขาไปฮ่ำไปเฮียน พ่อผู้ชายสิบอก อ้าว พานี่มันก็บ่เป็น ไผสิมาเก่งสู่กระเทยผมยาวนะบอก มึงจะเหยียบแล้วแผ่นน่ะมันอ่อนแนบๆอยู่นะ มันสิบ่เก็บกองลงน้ำ ชุดน่ะกะเกิบกับบอสพอร์ตเนาะคะ เออ ผู้เอาวางนี่เลยเหรอ ว่านออกบ่ ถอดในเกิบนะจ้า หากระโดดลงน้ำเลยก็ได้ ซื้อมาแพง โอ้ย ซื้อมาแพงไปแพงก็สิมาใส่ตึกแหนี่ บาดแรกมัน เบิ่ง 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 กูสิไปทางผิดอ่ะ บ่ม่วนแล้วมันตายเลย มา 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 ขอสิเป็นมือกล้อง ยามเว้นมันสิบ่หลายพี่ลูกพี่น้อง มันยามมันกินยามแมลง โอ้ย นอนทาย วางไหน เอาโลดหมอกได้คันมันได้ เอากับมันบวชถูกพวกมันเด้ วางมีตัวน้อย มึงย่างลงมาเลย มึงตื่นของรถมุ้งนั่นนะ เฮ็ดไอ้ เอามันมาเด้อ บาดเดียวพอจบเลย นี่นี่ แหกับที่ขโมยหีกู โอ้ย มุ้งเด้ กูย่านหึ่งๆนี่มึงนั่นเด้ งานสิเบิดเลย คันมันของก็บ่ได้ลงได้ ผู้ตึกต้องลงเด้อ มันของก็ดึงรถแฮวแม่นแฮว มันตกโต้งเลยนั่นนะ นี่แหละวางนี่นี่ก็ ตกโต้งบ่ได้นี่บ่ อย่าไปตึกหลอดไฟได้ โอ้ย บอล บักห่านี่ มึงก็กางตึกมันมนๆได้ เสียชื่อได้ กลุ่มลูกกลุ่มเมียได้บ่ได้ อยากได้เมียมึง เออ เฒ่าเลยได้เอ้ย เฮือนแล้วผัดว่า ฟ้าวเอาเมียได้ มาอยู่เฮือนนำ บ้านออกนี่ หรือฟ้าวมีลูกได้เฒ่าแล้วบ่ทันใช้ได้เฮ้ย ไปขอลูกเขามาเลี้ยงบ่ ผู้ใดสิเฮ็ดลูกเฮียคือกระต่ายเลยมื้อน่ะก็อยู่ไซบุรีกะ โอ้ยเนาะ ทันมัน เอาบ่ขบาน ได้กินบ่ได้ซื้อ เข้าบ่น้อ ป่าเอ้ยป่า โตอยู่ ป่าเอ้ย มาเข้าแห่อ้ายคำบอนเบิ่งแน่ สมสิได้กินนะกูว่า คือบ่ยึกบ่ยักบ่หีบ่แตดอีหยังบ่เฮ้ย อย่าแต่ นั่นเด้คลองแล้ว คือขาส่งคือเอิด เกิบก็บ่ถอด กูซื้อมาแพงว่ะ สี่มือ เอามอบหน้าที่ให้อาคำบอลก็แล้วกันนะครับ ของบ่อ้าย เอาขึ้นแล้วครับ บ่ได้ตึกออกนอกพุ่นนะ มันเป็นผักย่างลงมา สับนั่นซื่อ ๆ กูว่าเปียกเบิดโตคักๆ แม่เปียก กูว่าแล้ว ในที่สุดมันก็เปียกหมดโต แน่ โอ้ย แพมเพิร์สเปียกไปเลยอีห่ามึง ใช่ อู้ โอ้ มีหยอกมันตัวน้อย ได้จับจ้า มันตัวน้อย บ่เอาแล้ว ปลาบ่ได้แต่อยากก็สิเอาตัวน้อยมากิน เอาให้บักกองสีตึ๊บมึงดู มึงเบิ่งส่งมันเนี่ยจะคือไอ้ขะแม่นี่ ส่งมันตกดากเลย บ่ บ่ มันตึกหม่องใหม่ สิว่าอันนี้ยังบ่หัวหาชูนก่อน โอ้ย ส่วนบักนัทพลเจ็บมือเด้อจ้า เจ็บเด้พี่น้องเอ้ย เล็บหัก ไปหักหน่อไม้ ผัดหักเล็บตัวเองน้ำจนจำ เล็บน่ะก็ยาวน่ะก็แต่บ้ายาว ยังก็ยาวน้อยเดียว มันสิแห้งกว่าตัวน้อยมัน ดึงหน่อไม้ผัดตึกมาพอดีเลย สรุปไม่ได้นะครับ ไอ้คำบอล ไอ้คำบอลขอแก้ตัว เปียกเล่น เด้ยังอยู่ตัวหนึ่งนะ ไอ้คำบอลเอาไหม เอาไหม อู้สุ ตื่นเดี๋ยวละลมมันไปแล้ว เย็นเด้อเนาะ อยู่ในอัน นั่งอยู่ในอัน บ่ได้บ่ บ่ต้องว่าอันดอก ตึกลงโลด ปลาบ่ได้อึด ตึกนี่สิตึกเมือก นี่ นี่มาเอาลงนี่ นี่ เอาขึ้นมาคำบอลมึง ให้บักกองสีเฮ็ดดู เล่นน้ำพี่น้อง เฮ็ดกองสี โอ้ย บักห่านี่เอาฮอดปลาคาลามอยู่โคกพี่ ลงมาผิดโลด ไม่ได้กินดอกบัว เก่งแท้ ตึกปลาอยู่โคกก็สิได้ปลา มันจะถือเสืออะไรเนี่ยกับปลามันหลาก มันของเลยนั่นนะ โอ้ย ขาด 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 บ่ได้ บ่ได้ ตึกหม่องใหม่นะ พี่นะ มาตึกทางบ้องพี่โลด ส่วนมื้อน่ะ มื้อน่ะ มื้อน่ะ สิตักอาหารมื้อไหนเฮ้ย เอามา เอามาแฮนะ กูละเมื่อยน้ำปลาบ่ได้อึดแต่อยากบ่ได้สิแตกนี่ดิ ห่วย มันมีแล้วบอกแล้วว่าอาหาร เฮ้ย ซีมหัวเปียกอย่างหัวอาหารเนี่ย สิคอมันบ่ มันก็ไหลเข้ามาพี่ คืออาหารเป็นกระทูกเป็นสูง มันละถักปลาอยู่ เอ็ดมันนะแม่ เอ็ดมันนะแม่ ตอนมันบัวๆเนี่ยมันจะไปบ่เลย มันนี่เอาแบบยกขึ้นมาบ่ได้เลย โอ้ย แหน่ะกะของแต่ดิ ไปหมดแล้ว มันเข้ามาในหมดแล้ว ได้กินบ่เด้ บ่ได้กินแล้ว โอ้ย มีพวกห้ามันว่าแต่มันมน ไปกินปลาอยู่บ่เด้ เดี๋ยวจะเอาเงินเนี่ย กูก็เงิดแล้ว ปลาบ่ได้อึดบ่ได้กิน จะเอาเงินเนี่ย ได้แต่ตัวน้อย มันไม่ได้ตัวใหญ่ โอ้ ได้หลายขนาดเฮ้ย ฉันมีกระปิ้ง เลาะถัก บ่ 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 กินได้ มันอึดตายอยาก ไปเอาแหห่างผมมาตึก แหนี่ก็ได้แต่ปลาน้อยแหละ มันยังไม่โต นี่ซ้ำนี่พอดีกินอยู่เฮ้ย โอ้ย วิ่งหัวดิ ลงสู่ เฮ็ดแดดเลยเนาะ เฮ็ดแดดไป ซ้ำสิขี้คร้านปลด สามนางจ้ะ สามนาง สามบัก สามบัก กบสิไปหาแหอีกแล้ว บ่ได้ยอมแพ้ ไปหาแหห่างอีกแล้วบัดนี้ เฮ้ย มันคือบ่ต่ำบ่ฮีนะ ฮะ คือบ่ตึกบ่ตักนี่ฮะ โอ้ แล่นขึ้นมาหยังนะ อีกข้างโคตรโลดบาด ตึกแหเล่นๆ บาดบ่ได้ปลา เลือก จังใดก็บ่ได้ตัวใหญ่อยู่เฮ้ย ตัวละ 4-5 ขีดยังพอว่าอยู่ ตัวใหญ่มันไปใส่เบิด สิบ่ได้กินตัวน้อยบ่ซะ ตัวน้อยผัดก้างบ่เฮ้ย กะคันทอดมันก็บ่ก้าง เนาะ มันหากสิอยากบ่ จังน้อยก็ตัว 5 ขีด จะลูกทะเลมันเห็นบ่อยาก แต่ว่า มาตึกปลาเล่นๆ นะแม่สิหายไปจักคุย หายก็อย่านะ หายก็สิเฮ็ดเอาได้ มันบ่ได้ตัวใหญ่เนาะ ข้อยบ่ได้อยากเล่นได้ ข้อยก็อยากได้ เดี๋ยวถ้ามันเมื่อเอาแหมาก่อน เจ็บมือเด้อ แสบได้บาดนี่นะ มือกูนะ เอ้ย น้ำละบาด โอ้แมวเอ้ย มันจะเลนมันเข้ามา ลงสูลง ลงจ้าลง แหที่โพดเว้ย ตัวน้อยก็เข้า มันก็ได้ตัวน้อยเลย ลงนางลง แล่นเข้าไปตายยังไงฮะ จ้าเบ็ดคิดก็อยู่หนอง อยู่คลองบัวมันขึ้นหลายเลย แต่มันตึกยาก ต้องว่านแล้วก็เอาเบ็ดคิดเนาะ แม่น หมู่บ้านนี่ได้คิดเอาเลยเนาะ ไอ้เข็กก็ได้ตัวใหญ่อยู่เลย สองสาม โอ้ บ่ได้อิหยังดอก ขาไม่ห่างมันก็ต้อง อ้ายคำบอลเรายังบ่ได้ยอมเลยทุกคน เราบ่ได้ยอมจ้า เราบ่ได้กิน เราบ่ยอม ถ้าเบิ่ง ถ้าเบิ่ง เออ มนต์ถืกหี หีถืกป่าครับว่า ดิ้นอยู่บ่เฮ้ย ดิ้นแน่ ถืกแต่ตัวน้อยๆ นั่นแหละนะ โอ้ อาญะบ่เฮ้ย ปลาน้อย เปิด ลูกปลดเลยแต่มันเป็น ปลาไส้นั่นน่ะมันหลาย ปลาเจ้าไก่นั่น หายไปเป็นปลาเจ้าไก่ กินเยอะ ปลดยากเลยล่ะ มันแห้งปลดยาก ปลาเจ้าไก่ บ่ มันมีแต่ก้าง เดี๋ยวมาทอดบ่ สรุปก็บ่ได้สิแตกก้าป่าบ่ได้ ก็บ่ได้พอโต สิมากินตำบักหุ่งนี่แหละ พี่น้องเอ้ย เบิ่งแน่นี่ ปลานะ ปลาอีหยังตัวหนึ่งอะ ปลานิล ปลานิลใหญ่ ใหญ่อยู่บ่ ใหญ่ครับ โอ้โห สิได้กินบ่ทัน 3 ปี สิเป็นตายหิวข้าว สรุปก็ยังไม่ได้ จะเอามันไม่ได้ค่ะ ตึกบ่ได้ก็ถืกแต่ไม้ ฟาดใส่กับไม้พุ้น โพดโพ ดอกกระเจียวนั่งเอาขึ้นมาปลูกใส่นี่ สมคามแท้ เป็นยังไง หนองไส้ไก่นางนี่พังแล้วใช่ไหม หนองไส้ไก่นี่คือพังใช่ไหมเนี่ย มันเจินหมดเนาะ หนองไส้ไก่ตัน หนองไส้ตันค่ะ ตอนนี้มันเป็นหนองไส้ตันไปแล้ว มาเอาในหนอง หนองนี่บ่ได้บ่นี่ ยุบๆ อยู่นี่ ดอกกระเจียว อุ้ย หลายอยู่ได้เฮ้ย เริ่มจุ่มจีบพ้นปิลีขึ้นเมืองฟ้า ยามเดือนห้าตั้งท่าบาน ฮิฮิฮิ อันนี้บานอยู่กูยาม มักกะทันนางโตแล้ว เป็นดอกหรือยัง หน้าบทลายวันนี้อายิ้มหรือยัง สุดท้ายก็ยังเอาบ่ได้พี่น้อง ปะให้รอให้มันอันนั้นซะก่อนว่ามันสิได้บ่ อะไรแม่นางตุ้ยตุ้ยแชทมาอะไร มาบอกหวยเหรอ โอ้ย ไป จะตามรอตามคลิปหน้าก็แล้วกันเด้อจ้าพี่น้องเด้อ สามผีมื้อนี้ถ้าลุ้นว่าสิได้กินบ่ มื้อนี้สิได้กินปลานางบ่ อ่างทางใจตึกก็บ่ได้